బులెటిన్లో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. గోదావరి వరద ఉధృతి పెరగడంతో భద్రాచలం గోదావరిలో రెండో ప్రమాద హెచ్చరిక జారీ చేయడం జరిగింది. ముంపు ప్రాంతాలకు గురవుతున్న ప్రజలను సురక్షిత ప్రాంతాలకు తరలించాలని వెంటనే కలెక్టర్ ఆదేశాలు ఇవ్వడం జరిగింది. గోదావరిలో వరద ఉధృతి పెరగడంతో రెండో ప్రమాద హెచ్చరికను జారీ చేసిన అధికారులు ముంపు ప్రాంతాలలో గురవుతున్న ప్రజలను వెంటనే సురక్షిత ప్రాంతాలకు తరలించాలని అధికారులు ఆదేశించడం జరిగింది. వీటికి తగిన చర్యలు కూడా తీసుకోవాలని కలెక్టర్ అధికారులను ఆదేశించడం జరిగింది.